วันพัดยามแลง วันศุกร์ยามแลง ซึ่งก็เป๋นรายก๋านของตุ๊ลุงนะ แล้วก็พวกนี้ก็มีผู้ร่วมรายก๋านเนาะ ร่วมจัดรายก๋าน ผู้แขกรับเชิญนะ ได้ฮับเมตต๋าจากพระอาจารย์เอาหลักปัญโญนันท์ จากวัดสันเหมิงเนาะ อันนี้ก็ภูมิฮู้ ภูมิธรรม ภูมิปัญญา ตี้ลุงก็ได้เอามาจัดสรรเวลา แล้วก็แบ่งเบาภาระเนาะ อู้กั๋นแบบภาษาจาวบ้าน มีหยัง เปิ้นมีภูมิปัญญาเกี่ยวกับมื้อจันทร์วันดี แล้วก็ข้อคิดต่างๆ ก๋าน ภูมิปัญญาคนโบราณเปิ้นฝังเกือกำสังกะอีกอะนะ ก็เอามาจ้วยเสริมตวยนะ วันนี้ก็มาปะกั๋นตรงกับวันตี้เจ้านี่กะ เจ้านี่ก็ว่าแล้วกั๋นเนาะ 21 นะ วันนี้วันพฤหัสตี้ 21 ของเดือนมกราคม พุทธศักราช 2564 วันนี้เน่อศรัทธา วันนี้ก็พร่ำว่าเป๋นวันศีลตวย วันศีลวันนี้ก็ตรงกับเดือน 5 นะ เดือน 5 เหนือเฮานี่นะ ขึ้นมาหรือว่าออกมา 8 ค่ำวันนี้เนาะ วันนี้ก็เดือนออก 8 ค่ำแล้ว ศรัทธาญาติโยม ดอกกวาวตี้มันแดงๆ นั้นก็ดอกกั๋นมาแล้ว สมัยแต่ก่อนเลี้ยงควายนี่ดอกกวาวนักขนาด เปิ้นแต๊ดเก๊า เก๊ามันใหญ่อะเนาะ เปิ้นแต๊ดต๋ามต๊องไฮ่ต๊องนามันมีหมดหรอก ใค่หันดอกกวาวเผือก ดอกกวาวขาวนะ สีเหลืองสีขาวเข้มๆ หน่อยนะ ไปผ่อตี้วัดม่อนฤๅษีนี่เน่อ บ่ฮู้ว่าเปิ้นเอาพันธุ์ตี้ไหนมานะ ต้านพระครูสุเมธนะ เอา งามเน่อ ศรัทธาญาติโยม เปิ้นถ่ายมาหื้อผ่อนะ ดอกกวาวเนี่ยต๋ามปกตินี่จะเป๋นสีแดง ดอกทุ่งทองกวาว แต่ใผใค่หันดอกกวาวเผือกนะ คือมันจะเป๋นสีขาว สีขาวแก๋มสีบรอนซ์น่ะนะ ก็ไปผ่อได้เน่อ โอ้ มีสะปะนกนี่ ปะโถ ฮ้องเดิดเน่อ ตี้หั้นนะ เหมือนกับเฮาเข้าไปป่าลึกๆ นะ นกปิ๊ดจะลิ้วก้า นกแกวดก้า นี่ นกอี่หล่ากางแดง มีนกเอ่งก็นัก นกกาแกตวย ดู นักแต๊ ตุ๊ลุงก็ไปฮู้ไปหัน แล้วก็ตี้วัดอาจ๋ารย์พระครูอภิวัฒนวิกรมแล้วนะ อันนั้นเป๋นเก๊าไม้ไฮ่เน่อ ตุ๊ลุงก็ไปอยู่หั้นสะบึ้นเนี่ย ตุ๊ปี้ต้อมว่า ตุ๊ลุง จะไปอยู่ปื้นต้นไม้นั้น ไอ้เนาะ ยื้อ ไอ้เนาะ ว่านกมันเอาหน่วยไม้ตกใส่ แต่ก็ตกมาลุบๆ เฮ้ย หน่วยไฮ่นี่นะ ฉะนั้นก็เปิ้นว่าเก๊าไม้ใหญ่ไม้โลง กั๋นมีผีก็มีนกเก๊า แต่ว่าเนาะ มันชอบอยู่เย็นนะ นกก็มันก็โฮมอยู่ตี้เก๊าไม้ เฮาไปเซาอยู่ ไปอยู่เต็นท์นะ ยามเต่าตี้เฮาไปเซาไปพักไปอยู่ตี้ปื้นเก๊าไม้ มันเย็น เย็นอกเย็นใจ๋ ศรัทธาเอ๋ยเนาะ เนี่ย ศรัทธาก็สร้างความลมเย็นนะ อย่างตี้วัดม่อนห้วยแก้วแถมตี้แถมหน่อย แต่เป๋นปอดของดอยหล่อเนี่ยนะ วัดเปิ้นก็กว้าง แล้วก็เปิ้นปรับปรุงภูมิทัศน์วัด โอ้ งามนะ เปิ้นนั้นจบเกษตรมาเนาะ เดี๋ยวนี้ไปโมนตังปู้นนะ ตังงาน ฮิมถาด ถ้าว่าวันศีลเดือนปิงเดือนดับ เปิ้นเปิดไฟถาด ไฟถาดเปิ้นนะ ตี้เฮายกยอดฉัตรนะกะ แล้วไปเวนเตนก็หันไอ้ดอกปะเปิ้นเจ้านะ ปะเปิ้นงานขาวดำเจ้า เอา วันนี้ตุ๊ลุงก็นึกว่า เอ๊ะ มาแต้นแน่ก้าเนาะ ไปงานขาวดำ อันนี้เปิ้นเป๋นลูก อบต. น้องเอ กะเนาะ สุดารัตน์ บุญมีคำ อายุ 31 ปี๋ก็แต่โยมนะ ปอเปิ้นเป๋น อบต. แต่เจ้าหมู่เจ้าจุมเปิ้นก็หลายนะ โอ้ ก็ละอ่อนแต๊ๆ นี่ คนนี่มานักเลย ตึงกลางวันตึงกลางคืนเนาะ ศรัทธา อันเนี้ยตุ๊ลุงว่า เอ๊ะ มันเต้นมาออกรายก๋านเนี่ยแกเนาะ ก็มาสักบึดนี่ออกนะ สุงศพแล้วก็มันพิธีกรรมพิธีก๋านเปิ้นหลายเนาะ เปิ้นถ่ายรูปกั๋นเนี่ยกะ บุญใผบุญมันแต๊ เฮาผ่อว่า อี่น้องนี่ก็ยังมีบุญนัก เจ้าหมู่เจ้าจุมก็มา แล้วก็เปิ้นลมลุนแถม เปิ้นก็ทำงานดีเนาะ เจ้าหมู่เจ้าจุมตังปอแถมนายกเขาก็มา อบต. นะ กำนันเขาอะนะ เอา คนก็หลาย พระสงฆ์ก็หลายอี้เนาะ เนาะ อ้าว นอกเรื่องไปหน่อยนึ่ง แต่ว่าภาระเนาะ ภาระตี้ว่าได้ไปโปรดเมตต๋าเนาะ ดู ต๋ามเมื่อไปปูนมาน่ะ ดู ศรัทธา โควิดก็วิดแต๊เน่อ ต๋ามเมื่อไปตวยต้านพระครูอภิวัฒนวิกรมเขาไป ไปหยังก็ป่าเหมิดเนี่ย สันทรายอะ ดู ก่ำลังได้ลุงดอยวันเนี่ยนะ ก็บ่เป๋นหยัง ศรัทธา เฝ้าวัดเนาะ ยุคโควิด แต่ก็อยู่วัดอยู่วาก็เผียววัดเผียววาไป ศรัทธา วันนี้ก็วันศีล ได้แหมกิ๋น เปิ้นก็มาตานกั๋น ก็นับก็มีอยู่ 24 คน มาวัดวันนี้นะ ปอดีอะ ศรัทธาญาติโยมเนาะ วันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาต๋ามตี้สัญญาบอกไว้ ว่าวันนี้ก็มีเจ้าภาพตวยจะเตสน์มรดกธรรมตวย ก็ลืมเปิดไฟเหรอ แจ้งลึงอะ ลืมเปิดไฟ เปิดอันสวิตช์ไฟ ก็วันนี้ก็จะเตสน์น้ำเตสน์ธรรมเนาะ ไปสักกึ่งกลางหังมะก็ เฮาก็มาอู้มาจ๋ากั๋นไป ใต้รายก๋าน ชั่วโมงนี้ก็จะเปิดสายหื้อหน่อยนึ่งเนี่ยก่ะ เปิดสายหื้อหน่อยนึ่ง เปื้อว่าจะได้ลาคืนของปอด นะ ยังบ่ได้บอกอันนี้นะ อี้นี่ มันขี้ลืมนะ เอ้ย คนเฒ่า ขอบคุณตางสถานีวิทยุเน่อ เอาย่อๆ ก่อนเนาะ ก็มีสถานีคลื่น 100.25 ตี้วัดพระบาทอุดมเน่อ น้ำบ่อซาวา สำนักวิปัสสนา ปี้น้องตางเมืองฝาง ฟังกั๋นสามอำเภอไปเลยนะ แล้วก็มาตางของปอดม ปอดมก็บ้านทุ่งเรดิโอ เปิ้นก็ถวายเวลาหื้อ 1 ชั่วโมงเนาะ ขอบคุณปอดมพุทธวงศ์เน่อ จากบ้านทุ่งเรดิโอ ขอบคุณตางสถานีมนต์เสียงธรรมจากแม่แจ่ม 106.25 ตวยเน่อ ต้านปลัดอุทัยนะ ลิงก์สัญญาณไป แล้วดูเหมือนจะเป๋นตางเมืองน่านตวยนะเนาะ แล้วก็คลื่นประจ๋ำของเฮาก็คลื่นวัดห้วยตองสักเน่อ ตำบลโข่งเปา อำเภอจอมตองนะ เปิ้นก็ลิงก์สัญญาณไป ศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ ได้เอิ้นเอ่ยไปแล้ว ขอบคุณตางเจ้าหน้าตี้ ตี้เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อย วันนี้ก็น้อมนำเอาพระธรรมเตสนาเจ้าภาพ วันนี้ก็เจ้าภาพหลักอย่างเป๋นตางก๋านก็แม่เพ็ญขาวเตี้ยนี่กั๋นเนาะ บ้านตาจ้าง เปิ้นอุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินนาอิตวยอีกอะนะ แล้วก็ขอบคุณตางเจ้าภาพ มีแม่ศรีธร เปรมจิต อันนี้ก็พร้อมครอบครัวลูกหลาน เปิ้นอยู่ปู๊น หนองบัว ชัยปราการปู๊นนะ อำเภอชัยปราการ เป๋นเจ้าภาพก๋านเตสน์ เปื้อว่าอุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตตดวงวิญญาณของป้อศรีทน เปรมจิต ตี้ล่วงลับดับขันธ์เนาะ แล้วก็มีแม่มน วงศ์สายะ บ้านพุทธนิมิต นี่เปิ้นก็ร่วมทำบุญเป๋นเจ้าภาพ ก๋านเตสน์ก๋านธรรมอุทิศผลไปหาป้อกองคำ วงศ์สายะ ตวยอี้นะเนาะ ขอบคุณแม่มนเน่อ แล้วก็นายธนพัฒน์ นางนาลีวรรณ ชัยสุ เนี่ย ชัยสุ นี่ก็เป๋นเจ้าภาพร่วมกั๋น แล้วก็บัดเต้าแต่นั้นก็มีป้อโต แม่บัวจันทร์ อินตะวงศ์ พุทธนิมิตเหมือนกั๋น นางสาวแดง คำยอง ก็บ้านปากล่อง หนองป๋าสวาย ปู๊นก็เนาะ ร่วมทำบุญเหมือนกั๋นเนาะ ขอบคุณเน่อ ตี้ได้มาเป๋นเจ้าภาพร่วมกั๋นเนาะ ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรม ธรรมอันนี้ก็คือเล่าเนื้อหาสาระไปแล้วเนาะ เจ้านี่นะ เล่าเนื้อหาสาระ คือว่าธรรม คำรหัสมีอยู่ อย่าไปหื้อใผฮู้ เป๋นสอง เป๋นความลับแน่ เจ้านี่มันก็มี ตุ๊ลุงเล่าไว้ก่อนนี่นะ แล้วก็จะมาเตสน์กำลุน ก็เดี๋ยวก็สรุปมันกำเนาะลุงเนาะ อ้าว ถ้าว่าธรรมเกิดเน่อ ศรัทธาเน่อ วันนี้วันศีลตวยฟังธรรมเน่อ ฟังธรรมเกิด ฟังธรรมเกิด ฟังไปก็หลับไปก็ได้เน่อลุงเน่อ นะ อ้าว จะเตสน์ธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้โฮมใฝ่ตางบุญ เปื้อหื้อหนุนส่งตุ้มมาจากยกจากลุ่มเมืองคนไปเกิดเมืองบนจั๊นฟ้า โขงเขตลาเมืองสวรรค์ จึงปากั๋นมวลหมู่มานั่งอยู่ฟังธรรม จงจดจ๋ำจื้อมาแต่ต้น ติดสืบสนตวยไป แป๋งใจ๋ใส่จื้นจอย ตวยบาทถ้อยกองธรรมบัดนี้แด่เต๊อะ กิลาดั่งเฮาจักฮู้มานี้ เฮายังมีนักปราชญ์เจ้าในอดีตา จ๋าสอนมาแต่ไท้ว่าได้จ๋ำมาสอนไว้ในใจ๋ว่ากำละหัตถ์ใดมีอยู่ อย่าได้หื้อคนฮู้ปอสอง จักเป๋นกองหื้อได้ร้อนเดือดไหม้หมองผลาญ ดั่งกำโบราณกล่าวจี้ไว้ เป๋นตี้พิจารณา ว่าเมินนานมาเมื่อก่อน สัตว์อยู่บ่อนดงดอน ปู่ป่าจรแม่น้ำหมดเสี้ยงซ้ำหายโหน ย้อนว่าหมู่คนบาปใบ้ไปเสาะไส้เอามากิ๋นสัตว์บนดินนั้น เฮาก็เหลือแต่กระต่ายเฒ่าเดียวดาย สัตว์อื่นต๋ายม้วยมอด บ่เหลือรอดแดนใด ในวังใสบัวก๊าง ก็เหลือแต่ป่ากางค้างตั๋วเดียว วันนึ่งกระต่ายเตียวไปไก๋ตี้หนองน้ำใหญ่วังใส ซ้ำไปสะต๋าหันใส่สัน ผ่อไปหันป๋าก็ผดมา มันจึงจ๋าต้านต่อว่า ดูราป๋าก็วังใส เป๋นสันใดนั้นไส้ มึงบ่ได้วำวาย ยามเมื่อปู่ป่าตังหลายมวลหมู่บ่ค้างอยู่วังวน ย้อนว่าหมู่คนบาปใบ้เสาะไปเลี้ยงไส้ตึงวันละ คนบ่หันแลฮู้ มึงจึงอู้ได้ มึงจึงได้อยู่สวัสดี จุ่งไขว่าตี้กล่าวจี้ หื้อแจ้งถี่ขียาว่ามึงยังบ่มรณาม้วยมอด เอาตั๋วรอดสันใด กูหมายใจ๋ใค่ฮู้ ขอบอกกล่าวอู้บัดเดียว ป๋าก็เหลียวตอบเล่าว่า ดูรากระต่ายเฒ่าดงไพร กำละหัตถ์ในใจ๋นั้นไส้ ต้านสอนไว้เดิมมาว่า อย่าได้ไปจ๋ากล่าวอู้หื้อคนอื่นฮู้ เป๋นนาไปหลายจักเกิดก๋ายเป๋นโต้ษอันร้ายโหดเคืองกา กูนี่หนากึ๊ดเล่าตุ๊กค่ำเจ๊าคืนวัน ว่าสัตว์ดงตันป่ากว้างบ่หล่อค้างบนดิน เหตุใดเมาว่าวินซอใส่พับเสียงไขว่ดงไพร เป๋นสันใดมึงจึงอยู่รอดป๊นจากขอดมรณา มึงจุ่งจ๋ากล่าวอู้หื้อกูฮู้ต๋ามมี กระต่ายดงลีตั๋วเฒ่าก็มาตอบเล่ากำไปว่า กำรหัสในใจ๋มีอยู่ บ่ควรอู้ใค่ปาน จักเป๋นภัยมันอันใหญ่ ก็ฮู้ร้อนนา หื้อร้อนไหม้เคืองกา กระต่ายกับป๋าต่อทอย มีบ่น้อยหลายประก๋าน ตั้งใจ๋บานจื้นสู่ผูกมิตรกั๋นนา เป๋นกู้สหาย แม้นว่าจักต๋ายมวยม้าง บ่ละห่างเสียกั๋น ต่างใค่ปั๋นกล่าวอู้หื้อได้ฮู้ความในว่า ยะสันใดจึงรอดบ่ม้วยมอดมรณา ป๋าก็จะบอกเล่า ว่าดูราเจ้าสหาย ยามเมื่อมีคนมาหลาย มาลอดเอาแหมาตอด เอาสุมมาสักก็ดี ลงไปก๋างนาวังสายแม่กว้าง ข้าก็เล่นไปอยู่ข้างวังวน กั๋นว่ายามเมื่อคนเซาะซอกอยู่ตี้ข้างนานอกคอกวังไส ข้าก็เล่นไปไวว่องลี้อยู่ตี้ต้องวัง ทานลำแหมาปานต่อหน้า ก็เล่นกว่าสะปันเอาตั๋วผันลี้ซ่อนอยู่ตี้บ่อนแคมวัง คนบ่หวังจักได้เอาเลี้ยงไส้ด่างไม้ ส่วนว่าสหายนั้นเล่าบ่ได้เข้ามรณะ เยียะสันใดจะจุ่งจี๊หื้อแจ้งถี่หันใส กระต่ายไขกาต้านต่อว่า ดูราเจ้าป๋าก่อตั๋วลวง ยามเมื่อคนปันปวงเซาะล่าต๋ามด่านป่าดงไพร ข้าก็หนีก๋ายป่าใหญ่มาอยู่ใก้เรือนคน ยามเมื่อเขาเววนเซาะผ่อต๋ามตี้หม้อกองต๋าแดนนา ต๋ามแดนนาเขตไร่ใหญ่อันอยู่ใก้เรือนเขา ข้าบ่เซาเนิ่นจาก็เล่นไปป่าดงตัน เขาก็ตึงบ่ตันสะจักได้เอาไปเลี้ยงไส้ด่างไม้ ข้าจึงบ่ต๋ายม้วยมอด ก็ได้อยู่รอดสวัสดี ยามกระต่ายดงลีต้านต่อ กับมาป๋าก็วังวน ก็ยังมีคนผู้นึ่งไส้พกอยู่ใก้เฟยบาง ได้ยินยังกำกล่าว มันก็ฮู้รอดดาว ความในก็เร็วไวไปสู่ยังตี้อยู่เกหา เอาแหมาไวว่อง ตอดลงต้องวังทาน บ่ปอนานแต๊ไส้ก็ได้ป๋าใหญ่ด่างไม้ ป๋าตั๋ว ป๋ากลัวต๋ายม้วยมาง เยียะตั๋วกาดังนิ่มเซา มันก็เอาป๋าใหญ่ไปวางไว้บนจานนะ บ่ปอนานสักกาก มันก็ลงจากเกหาไปยับกระต่ายมาแถมเล่า กระต่ายเฒ่าดงลีอุบายมีบ่น้อย แสงมันก็แก่งก้อยกาดมรณา มันก็นำมาวางไว้ตี้จิ่มไก่กับป๋า แล้วก็ไก่กาพละลาพลากลงไปจากเรือนมาละ รีบไผผันบ่จาไปสูงยังต้านาตี้ เปื้อขัดสีอาบน้ำจำระพร่ำตั๋วต๋น แล้วถอยหนปิ๊กปอกไหว้หน้าออกขึ้นมาแก๋งยังป๋าตั๋วใหญ่ ลาบกระต่ายเลี้ยงใส่ยามแลง กำหน้ากะลาบกับแก๋งแก้มเหล้าละพร้อมลูกเต้าสหาย คนหญิงจายอยู่ใก้เตี้ยงอิ่มใส่เสมอกั๋น ยามมันผายผันกล้าพรากลงไปจากเกหา กระต่ายมืนต๋าสันผ่อก็มาหันปะก็วังวนนะ แสงเยียะต๋นกระด้างจึงอยู่จิ่มข้างตั๋วมันจึงไขปันบอกเล่าว่า ดูราเสี่ยวเจ้าสหาย เราตังหลายนี้ไส้ ต้านยับได้นำมา ย้อนว่าได้มาจ๋าเก่าอู้หื้อต้านฮู้ความในโบราณไขลืมเล่า ตั้งแต่ก่อนเก่าเมินมาว่า กำรหัสนี้นา อย่าอู้หื้อใผฮู้ ปอสองจักเป๋นกองหื้อได้ ล่อนเอาไม้เครื่องกา สองเหล่าลานี้ เฮากาละเมอละ ละกำเก่าเดิมอ่อน จึงอาวรณ์ต่ำต้อยตุ๊กข์จ่องหอยหัวใจ๋ เยียะสันใดนี้ไส้ เฮาจักได้สวัสดี บ่ดับอินทรีย์มูบหมู่จีวิตอยู่นานไป ป๋าก็ไขตอบเล่าว่า ดูราเจ้าเสี่ยวสหาย คนพยาภายนั้นไส้ บ่ใจ้เอาใจ๊แก๋งกิ๋น เต้าว่าใจ๊อาจินดันสอด เอาตั๋วรอดโผยผาย ข้าขานึ่งในสันตี้ บ่มีตี้สังกา จักเอาตั๋วไกลกาละลาละพราก หื้อป๊นจากตางต๋าย ส่วนว่าเจ้าสหายนั้นไส้ จุ่งกึ๊ดไขว้เลี้ยวปัน อย่าได้ อย่าหื้อมันใจ๋ถอยมาฟักย่อย ดั่งใจ๋กระต่ายก็ไขกล่าวทอง ว่าดูรา ว่าเฮาฮู้แจ้ง ฮู้แจ้งส่องดีหลี ผู้พยายามมี สักสวัสดิ์ย่อมบ่จากเมื่อมรณะ เฮาอาวรณ์แต๊เฮา ย้อนว่าอินดูเจ้าสหาย เตียงจักต๋ายเป๋นแก่น บ่อาจเล่นพลันหนี เหตุขาก็บ่มีสักกาก จักเล่นหนีจากสันใด ปัดก็ไขตอบถอย ว่าข้าว่าบ่ถ้าต่ำก้อยมองขีข้า ข้าบ่มีสักกาก แต่ว่าพยาข้าหากมีหลาย ขอสหายถ้าผ่อหื้อแจ้งต่อสายต๋า กั๋นว่าใค่จะเสี้ยงขอด ป๋าก็อดนา ป๋าก็ยอดวังใส ก็แกล้งกิ้งตกลงไป บ่จะตกไปขี้หมาบัดเดียวก็มีหั้นแลนา โส ปุริโส อันว่าส่วนจายผู้นั้นเล่ากั๋นว่า ปอกเต๊าคืนหลังก่อนมาหันยังป๋าตั๋วใหญ่ตกอยู่ลุ่มใต้เคหา มันก็กำมาบ่จะเปื้อไปล้างขี้หมาเปิดตมไป อันนาโป อันป๋าตกจ๋มมาเสี้ยงไขว้ มันก็กำได้ไปสู่วังสายต้ากว้าง เปื้อมาซ่วยล้างขัดสีป๋าตั๋วดี บ่จาก็แล่นหนีกว่าสับปาน มันเต้าจุกจันสันผ่อป๋าเสีย ป๋าก็ได้บ่สมหมายกึ๊ดไว้ บ่อิ่มใจ๋ดังหวัง ก็รีบไปยังตี้เก่าเปื้อแก๋งกระต่ายแล้วแตน ป๋าก็เร่งเฮือเร่งดา ลัวไม้สุมไฟไว้บัดเดียว มันก็รีบเร็วบ่จะถือเอาพระคมสาย ย้อนว่าหมายใจ๋ว่ากกผ่ายังกระต่ายป๋าตั๋วต๋าย กระต่ายหมายฮู้ได้ กันละว่ามันมาใก้ตั๋ว มันก็มาลุกหกยันไวว่องเข้าสู่ห้องครัวไฟ มันตวยไปตี้ไกล เอาว่าค้อนไหไล่บุบตี๋กระต่ายตั๋วดีไววาด ยามเมื่อค้อนฟาด มันก็หลบไปก็หลบมา หลบไปไวแว่นบอดตัดแม่นดังหมาย หม้อไหหลายใบใหญ่ก็มาแตกย่อยถมทอง เปียดบุงยองห้อยฟาดตกลงมาใส่ก๋องไฟ ไฟลุกไววะไหม้ ไฟก็มาวูบไหม้เป๋นไฟใหญ่เผาลนโกลาหล มีก๋องเกิดไขว่ห้องอาณา กระต่ายป่าดงนาตั๋วกาก็แล่นกว่าหนีเร็วปันเข้าดงตันเถื่อนทอง ป๊นจากห้องวังไว้ก็มีหั้นแลนา ปานดีโต อันว่าเจ้าน้อยนาฏหนุ่มเนา จักงามนิทานเก่าปางหลังมาสอนยังลูกเต้า ต๋นผาบดาวเวียงใจ๋ หื้อได้หันใสแจ้งถี่ บ่มีตี้สังกาว่าก๋านนา กำรหัสนี้นาอย่าอู้ หื้อคนฮู้ปอสอง บ่แม่นกองอาณาผา บ่แม่นกองผาเสริฐจะจักปาหื้อเกิดอนตราย ดังสองสหายก่อนเก่า คือกระต่ายเฒ่าและก็ป๋า ต่างก็จ๋ากล่าวอู้หื้อกั๋นฮู้ความใน คนจังไรอยู่ใก้ลวดฮู้ไขว่อุบาย ยับสองสหายไปสู่ยังตี้อยู่เกหากั๋น บ่มีพยาจบจอดเตียงมวยมอดเป๋นผี ขอศรัทธามีมวลหมู่จุ่งพร่ำฮู้กั๋นนิ่งใน อย่าหนีไก๋แบบเบากำสอนกำเก่าโบราณ จักเจยบานค่ำเจ๊า อยู่เตี้ยงเต๊าสวัสดีนั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมกำรหัสใน ได้มีอยู่อย่าได้อู้หื้อเปิ้นฮู้ซ้ำปอสอง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ เสียงบ่ค่อยดีลงเอ้ย เต็ดไปก็ไอแฮมไปอยู่อะนี่ เออ เป๋นไรอะไร โอ้ อันนี้ธรรมนี่เล่าไปเจ้าแล้วดูหลง ก็เอามาเตศน์แกมหื้อฟังได้หรอเนาะ ก่อนเล่าไปละกำนี้นะ มันมีสองเฒ่าอะ สองเฒ่านี่มันก็เป๋นสัตว์ มันใจ้คน สิงห์เหนือเสือใต้ สัตว์ครึ่งบกครึ่งน้ำ ป๋านี่อยู่ เป๋นใหญ่อยู่ในน้ำ กระต่ายนี่เป๋นใหญ่อยู่ในบนแผ่นดินในป่า สองป๋า สองโตเนี่ย เป๋นสหายกั๋นดู มาทำพันธสัญญาเป๋นสหายกั๋น เฮานี่แน่ได้เนาะ เฮานี่อมตะได้ เจ้าหมู่เจ้าจุมจุมข้าง ลูกหลานก็บ่ข้าง ต๋ายหมด หมู่คุณบาปหนาทำ อย่าไปกิ๋นหมด กระต่ายก็เหมือนกั๋นนะ ว่าเนาะ ก็เฮานี่ว่า อยู่เปล่าเปลี่ยวเดียวดายได้นะ มาทำพันธสัญญาอยู่ตวยกั๋น เป๋นหมู่เป๋นกิมกั๋นดีกว่าเนาะ เป๋นเจ้าหมู่กั๋นโด เรียกว่าแต๊ว่าดีนะโต โตกระต่าย กระต่ายเนาะ กระต่ายถามก่อนนะ กระต่ายถามอันเจ้าหมู่ เจ้าหมู่นะ อยู่น้ำมนต์เออ ป๋าก่อกับป๋ากังแท้อย่างเดียวกั๋นนะ ก่อนอย่าเฮ้ยว่าอมตะยิ่มต๋ายอะ ลูกหลานน่ะ หมู่นั้นน่ะ เจ้าหมู่เจ้าฝูงก็มีแล้วอะ ต๋ายหมดอะ เนี่ย เป๋นว่ามันฮู้ มันฮักอันป๋าตั๋วนี้นะ กั๋นเวลาเปิ้นมาตกจ๋ำกา กั๋นเวลาเปิ้นมาสักสุม ใผฮู้จักบ่สักสุมอะ สักสุมก่อนนี่ตุ๊ลุงฮู้ขนาดนี้ มันใจ้อุบาปนะ สมัยก่อนนะ ก่อนป๋านักเนี่ย มันจะมีโรค ว่าเปิ้นมาสักสุมกา เปิ้นมาตอดแหกา ไอ้น่ะ มาตะหมู่น้ำตื้น เฮาก็หนีบุญ พวกลุงวังในวะนะ วังไส ต้องน้ำวะ ก๋านเข้าไปกู้ตังในต๊องน้ำ เฮาก็มาอยู่ตังอั้น อยู่ตังอั้นเปื้อ ตังตื้นเนี่ยเนาะ เพราะฉะนั้นน่ะ ข้าเถิงรอดต๋ายเนาะ ข้าใจ๊โหนะ ไอ้น่ะ ใจ๊โห เขามาน้ำตื้น เฮาอยู่น้ำเลิก เขามาน้ำเลิก เฮาไปอยู่น้ำตื้นนี่เนาะ แล้วตั๋วลอยหื้อรอดต๋ายมาน่ะ ดู อยู่ปอเฒ่ากระต่าย กระต่ายก็บอกว่า ก็ข้าก็ทำนองเดียวกั๋นน่ะ ไอ้กะ เวลาเขาล่ากั๋นน่ะ เขาไปล่ากั๋นตังอันป่าไม้สี่เหล้าเก๊ากำ ป่าเลิกเดิกหนา ข้าก็ซ่อนหนีออกมาตังนอกพี้ ไอ้นี่ เขาเลยบ่ปะข้าเนี่ย ก็เวลาเขามาหมู่ก๋างไฮ่ก๋างโซน ก็เขามาล่า ข้าก็ไปอยู่ป่าเลิกเดิกหนาปู้น ข้าก็ตึงเป๋นอมตะ ตึงบ่ต๋ายสักเตื้อ เจ้าหมู่เจ้าจุมลูกหลานจุมเหลือไอ้เนาะ กำนั้นนี่มันเผยรหัสในใจ๋แล้วเนาะ เป๋นว่าไอ้หมอนั้นมันแมบอยู่นี่เนาะ มันแมบ แมบก็คือซ่อนน่ะ มันมาดักพกฟังน่ะ มันใป๊ ก่อนเปิ้นว่าใป๊ มันใป๊ฟัง ก็คือพกฟังนั่น เออ อย่างอี้บ่ สูเจ้าเขาตังสอง อมตะบ่ เดี๋ยวเกิน เดี๋ยวเกินนั่นนี่ ข้าฮู้ความในแล้ว รหัสสูไขแล้ว มันก็ปิ๊กไปเฮือน มันเกฮะ ไปหลิ้นแหมากะ เอาหว่าน เอาป๋า ได้ป๋ามาแล้ว ได้ป๋ามาแล้ว ยับป๋านั่นก็แก๋งต๋ายว่ะ ยับมาไว้บุญจานน่ะ ปิ๊กไปยับเอากระต่ายป่ามาแถมนี่ เอามานอนฮิมกั๋นครับ กระต่ายนั่นก็แต๋งต๋ายนั่นเนาะ เดี๋ยวเน่อ อยู่นี่ก่อน มาล้างถ้วย ไปอันซวยอันแข้งซวยขากั๋นเนี่ย มันก็ปิ๊กมาแม่น้ำวังใส กระต่ายกับอันป๋าก็อู้กั๋นน่ะ เฮ้อ เฮานี่เนี่ย เฮาบ่น่าจะมาอู้เรื่องความในเลยเนาะ เผยความในใจ๋เนี่ย เผยความลับนี่ เผยความลับนี่เปิ้นฮู้นี่เนี่ย เปิ้นจะพามันหาตี้ต๋ายเลยเนาะ เป๋นหยัง เป๋นหยังเปิ้น เฮามีผญาปัญญาไปกู้หยังเนี่ย ก็ตั๋วจะมีปัญญาอย่างใด ตั๋วก็มีตี๋น มีแข้ง มีขา ขานี่ยังแควนก่า โอ้ เป๋นหยังนะ มันอยู่ตี้สมองเนี่ย จายคนนั้นก็ขึ้นมาบนเฮือน ขึ้นมาบนก่อมแต้นขึ้นจะก้าม และป๋าเนี่ยก็ลุยไล่แตงดิ่น ตกลงขี้หมาบ่ โอ้ มันจะหนีไปไหน จะหลอดขาไปไหนน่ะ เอ้ย มันวันเนี้ยจะเป๋นอาหารหวานของข้าเนี่ย วันเนี้ยได้ตุ่มป๋าเด้อ ลาบกระต่าย ซื้อไอ้อื้อมากิ๋น เออ สะว่าคือมาแก้มเหล้านะกะ ก็เดี๋ยวก็ โอ้ เปะขี้หมาหมด เอาไปซวยว่ะ เอาไปซวยน้ำตี้วังใส ป๋ามันก็ได้โอกาสก็ผลุด หลุดมือหนีไปกะ เออ นั่น ปุ๊ดโธ่ จุกคือหันจัดมือในเสียดายไป เสียดายบอด ไปได้ตี้ไหนมาหื้อมา บ่เป๋นหยัง กระต่ายยังมีอยู่ ลาบกระต่ายดีกว่า แมลงไหนกะ ขึ้นไปกระต่ายก็ มันไปสุมไฟก่อน โอ้ สุมไฟลุกบึกๆ เอาผ้ามาจะไปกกมาปาด กระต่ายก็พลึดลุกขึ้นมาก็แล่นกะ แล่นไปไหน แล่นเข้าในโฮงครัวกะเนาะ ปุ๊ดโธ่ เจ้าข้าก็โตยไป เอาค้อนขว้าง เอาค้อนบุบไหนก็หลบไปหลบมา ถ้วยหว่านจั่นจ้อน หม้อไหถลายปากแตก มันก็ถูกกระต่ายไปบุบ แล้วก็ใส่บุ้งใส่เป็ดอะ ตกมาใส่กองไฟก็ปุตมไหม้ โกลาหลแล้วตอนน่ะ กระต่ายก็หนีไปตอนนั้นฮะ แน่ กระต่ายหนีไปได้ เอาตั๋วรอดเป๋นยอดดีแต๊ๆ นี่ เปิ้นมีผญาปัญญานะ ศรัทธาญาติโยมตังหลายนะ หลังจากได้กิ๋นลาบฟานแล้ว ลาบกระต่ายแต๊ๆ บ่ได้กิ๋นสักกำ โจกปากมีสักหน่อย อันนี้เตสไปนำเจ้าแล้วเนาะ เฮามาสรุปกำเนาะ เติมเจ้าเปิ้นบ่ได้ฟังอันนี้กะ ก็เป๋นธรรมกำสอนผูกเดียวจบเน่อ ศรัทธาญาติโยมตังหลาย ก็มานำเสนอหื้อกับศรัทธาญาติโยมได้ฟังกั๋นเนาะ เป๋นธรรมผูกเดียวจบหื้อศรัทธาได้ฟังกั๋น กำเดียวก็ตังอันภาคตี้สอง หรือว่าชั่วโมงตี้สอง ตุ๊ลุงก็จะเอาเบ็ดเตล็ดเล็กๆ น้อยๆ มีแหมอยู่ ตี้ว่าจะเอามาเสนอหื้อศรัทธาญาติโยมตังหลาย แล้วก็วันพูกนี้ก็จะเตสธรรมอยู่เน่อ ศรัทธาเน่อ วันพูกนี้ก็จะเตสธรรมอยู่นะ คือใจ๋ว่านะ เนี่ย แต่ก็ว่าไปก่อน ตึงตี้แต๊มันก็อู้น้ำลายปุ มันบ่าน้ำลายแล้วอู้บ่ฮู้จักยั้ง แล้วก็เริ่มได้เตสธรรมซะกำเนี่ย นะ ยามเจ๊านี้ก็มาเตสเถิงเดี๋ยวเนี่ย ขอบคุณเจ้าภาพเน่อ แม่มนเขาเนาะ วงสายะ แม่สีทอนเขาก็ดี แล้วก็ แม่เพ็ญขาวเตี้ย ตึงหลวงตึงหลายว่าอั้นเต๊อะเนาะ ตี้เปิ้นเป๋นเจ้าภาพ ร่วมกิ๋นร่วมตานตวยกั๋น เป๋นเจ้าภาพตานน้ำตานธรรม เอี้ย ตุ๊ลุงถือว่ามีเจ้าภาพ มีเจ้าภาพก็ต๋าม ตุ๊ลุงตึงตะเตดไปเอี้ยนะ ซ้ำเติมมันกำอู่มันตึกลอ เอาธรรมตวยนี้ ธรรมตุ๊อุ้ยเนี่ยก่ะ หลวงพ่อบุญปั๋น ปุญญธัมโม ซ้ำเติมก็เปิ้นฝากมาพ่อง เติมก็เอาข้าวฮ่ำกำเคอของแม่ครูแม่อุ้ยนงพ่องเอี้ยก่ะ ยังมีอยู่นะ ก็แม่อุ้ยนงก็อันเก่ามาว่าอยู่ แล้วก็ทำลายหลายท่าน แล้วก็มนต์งานสันเล่าของอาจ๋ารย์บุญเพลิน ยาวิชัยพ่องเอี้ยก่ะ เอาในอินเทอร์เน็ตพ่อง ของอันแม่เดือนเพ็ญเขา แม่จันเขาพ่องเอี้ยก่ะเนาะ โยมสุมาลีเขา อย่างอันเนี้ยนะ เปิ้นว่าซื้อหาบ่ได้ก็คือความดีนะ สร้างความดีกั๋นไว้ อันเนี้ยก็เป๋นตั๋วอย่างนะ ก็เฮาอธิบายก็ไปหลายอยู่นะ ซื้อหาไม่ได้ก็คือความดี ความดีไม่มีขาย ถ้าใผขายได้ก็ต้องทำคุณงามความดีไว้นะ แต่ว่าอันนี้ซื้อบ่ได้ ขายบ่ได้ คือต๋าย ก็คือ หนีบ่ได้ก็คือความต๋าย เนี่ย ศรัทธาหนุ่มว่าเฒ่าว่า เมื่อเถิงเวลาต๋ายเหมือนกั๋นหมด ศรัทธาญาติโยม อย่างวันนี้ก็สองตี๋กั๋นนะ ตุ๊น้อยก็ไปปู๊นไร่พัฒนาเนาะ ป้ออุ้ยตื้ออีกอะ อายุเพียง 90 ปี๋ปู๊นนะ นะ ป้ออุ้ยตื้อนี่เป๋นคนบ่าเก่าโลนะ ก่อนนี้เปิ้นก็อยู่ดอยน้อยนี่นะ แล้วเปิ้นไปอยู่เป๋นไฮ่เป๋นสวนอยู่นะปู๊นนะกะ เปิ้นว่าบ้านไฮ่พัฒนาเนาะ เปิ้นก็ไปอยู่ปู๊น เป๋นดีมีกิ๋นปู๊น เปิ้นก็เส้งบุญไป อันนั้นก็เปิ้นกาละมรณะเนาะ คือต๋ายต๋ามกาละมรณะ คือตั้งแต่ 90 ปี๋อะ ศรัทธาเนาะ คนเฮานี่เปิ้นปันอายุไว้โด เกิดมาแล้วปุ๊บ ซังเตอก็ มันยังฮู้หยังเตอ 10 ปี๋ อาบน้ำบ่หนาว เฮาบ่ละอ่อนเนาะ เฮานุ่งเสื้อนุ่งโคกั๋นหนาวเนี่ย เขาย่ำหนาว เลือดลุ่มเขาดีมันแฮงนะ ซังเตอก็เตียวหกไปหกมา มันจะฮู้ฮ้อนฮู้หนาวละอ่อนน่ะ เลือดลุ่มเขาดี กิ๋นหยังก็ลำ เฮาเฒ่ามาเองเนี่ย โอ้โห อันบทว่าหนาวก็หนาวนะ กิ๋นหยังก็บ่ใค่ลำไปละเนาะ ลิ้นมันบ่ใค่สัมผัสอะ นะ ละอ่อนก่อนนี่ โอ้โห เฮาเป๋นละอ่อนก่อนเนี่ย อันเนี่ย โมงเนี่ย ไปยิงหยังเปิ้นมาก้านี่ โมงก่อนนี่ โมงแก้ว โมงคำอย่างเนี่ยเนาะ ตี้อันลำแต๊ๆ นั่นก็โมงอกหล่องก่อนนี่ เอาเข้าก็มีโมงนะ มีโมงหยังเขียวเสวยนะ ปลูกไว้จะดีในเขียวเสวยเนี่ย ปลูกเป๋นว่าเขาเสวยไปไว้ เขาเอาไปเสวยหมดอะ ปุดตุ้ม เดี๋ยวนี้มันเจ้าไปตางดอยหล่อเนี่ย ปุสุนบุญสันบัน ปี๋นี้ใผมีโมงนี่จะรวยแถมแล้วเน้อ ปี้น้องเน้อ ปุ้นเนาะ ตางบ้านเหล่ายาวปุ้นก้าเนี่ย ปุดโต้ย เปิ้นมีโมงเป๋นหล่ำเป๋นสันเน้อ เป๋นดีมีกิ๋น ได้เงินได้ทอง เป๋นหล่ำเป๋นรวยก็กับโมงอะเนาะ แต่รวยแถมแล้วปี๋เนี่ย จ้ะ เปียงจะหื้อฮู้ตั๋วราคามันนะก้าเนี่ย ก็กับราคาแถมกำนึ่งอะเนาะ นี่ ซื้อหาบ่ได้ก็คือความดี หนีบ่ป๊นก็คือความต๋าย นี่ ทดแทนกั๋นบ่ได้ก็คือเวรกรรม นี่ กัมมุนา วัตติ โลโก สัตว์โลกตังหลายก็เป๋นไปต๋ามกรรมนะเนาะ ศรัทธาญาติโยม กรรมใผก็กรรมมัน เหมือนกับเฮาเนี่ย ตึงวันเนี่ยนะ บางพองก็อายุหมั้นยืนยาว บางพองก็ คนเฮาเกิดมาปุ๊บก็อุ้มโรคมาก็มีนะ ละอ่อนมันมีโรคภัยไข้เจ็บ ปุ๋มใสไตเหลืองอี้ก็มีเนาะ ซ้ำเตอก็เกิดมาก็ โอ้ บ่สมบูรณ์ 3 วันดี 4 วันเมยก็มี ก็มันปูนขอดมันก็ดี ไอ้นั่นก่อนนี่ สมัยตุ๊ลุงเปียน้อยนี่ เปิ้นเป๋นอี่สุกอี่ใสกั๋นว่ะนะ เป๋นอี่สุกอี่ใสกั๋น มันเป๋นตุ่มอะนะ แล้วเมื่อก่อนนี่มันก็โรคภัยไข้เจ็บก็มันจะมีหลาย เฮาผ่อละอ่อนบ่าเดี่ยวแล้วศรัทธา อ้อมเปาะอ้อมปอยอะเนาะศรัทธา ก็ยังเจ็บไข้เมยหยังอยู่ ก่อนนี่ อันคนต๋ามห้วยต๋ามดอยเนาะ นุ่งผ้าก็ปุ๊ดเต๊ ตำเตอก็ โอ้ เขาเย็บไข้เมยนะ หกแล่นแอ่นวิ่งกั๋น จะหื้อก็มีหมดเนาะ เย็บไข้เมยกั๋น เอากึ๊ดว่า โอ้ อี้นี่ก็เวลาเขาเจ็บเขาเมยมาเนี่ย ไปโฮงยาจะเต้นไหนนะ มันไก๋นะศรัทธา ลองไปผ่อลอดตางบุญดอยน่ะนะ แต่ซ้ำเตอเนี่ยเปิ้นสมัครสมานแบบว่าเปิ้นมีหมอประจ๋ำหมู่บ้าน หมอคล้ายๆ กับหมอผีอย่างนี้กะ เปิ้นฮักษาโดยวิทยา เนี่ยว่า โดยอย่างอั้นเนี่ย ตังป้อหมอ ตังมดตังหมอ ตังผีเนี่ยนะ สะเตอก็ฮักษาโดยสมุนไพรพ่องไกนะ ไล่ผีกำเนี่ยกั๋น แล้วก็หายอะนะ ศรัทธาเอ้ย เนี่ย มันเป๋นนี่ดู นะ ตังห้วยตังดอยนะ มันเป๋นไปอั้น ศรัทธาญาติโยมเนาะ กำเดียว เบ็ดเตล็ด ช่วงตี้สองก็ตุ๊ลุงก็จะเอามาเล่าแถมก็ยังพ่องผู้นำเจ้าก็ได้โทนไว้เหมือนกั๋นเนาะ เพราะว่าไปงานขาวดำไว้กะ ก็เดี๋ยวก็ค่อยว่ากั๋นๆ เนาะ เดี๋ยวนี้ตุ๊ลุงก็จะเปิดสายนะ เปลี่ยนบรรยากาศกั๋นเนาะ เขียนเนี่ยก่อน สาระธรรมยามแลง ก่อน พูกนี้ก็จะได้มีแขกรับเชิญนะเนาะ พระอาจารย์เอาหลักก็จะมาอีกอะ แต่พูกเจ๊านี่ตุ๊ลุงก็มาอยู่ พูกเจ๊านี่จะโลงพ่องก็จะเตสน์ธรรม แหมสองเจ๊านะ เจ๊าวันเสาร์ก็จะมีกิจกรรม มันสิโว้ยได้ศรัทธาได้ เดี๋ยวๆ แต่ลืมไป สิโว้ยได้กะ เอา สายแรก เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรบ่ เจ้า แม่อมรยังกลางวันได้ยินเนี่ย เจ้าได้ยินจะถี่ ถ้าดอยคำ อัน ตี้อันเปิ้นว่าจะอันลาบกระต่ายนะ มีหั้นแหมเรื่องเนาะ เฮ้ย ลองเล่าบ่ เล่าไปเถอะ กระต่ายอันไปขบข้าวหื้อเปิ้นนี่อะ แล้วเปิ้นไปใส่แฮ้ว กระต่ายติดอีกอะ ดี กระต่ายติดแล้วก็อัน ไต่กระต่ายแล้วจะลาบ ถอดมีดหื้อ ติ้วกระต่ายไป พอหื้อนี่ก็มึงกิ๋น นี่ก็มึงกิ๋นอีกอะ เสียกระต่ายวิ่งอีกอะ กระต่ายวิ่งจ๋นคมมีดก็กระต่ายปุ๊ดหกออกไปอีกอะ ออกบ่ได้ มันก็อย่างตุ๊ลุงว่า อันนั้นกะหกเข้ากล่อง อันครัวจะดีนั่นกะ ไล่บุบในกระดาน ไล่บุบ แล้วหม้อไหถลายปากแตกหมดอะ นั่นกะ ปากใส่บุ้งอะ เอาหื้ออันกระต่าย เอาหื้อเสียหายหมดนั่น อย่างเอี้ยก็จะลาบ จะลาบ แล้วถอดข้าวเหนียววันนี้มันตึงป๊นไปไหนอะมึง เนี่ยนะ คนเฒ่ามันเล่าหื้อฟังก่อน แม่นอะ นี่ก็มึงกิ๋น นี่ก็มึงกิ๋น เจ้า โอ้ ยินดีเน่อ สาธุ เจ้า เจ้า คือกำลังใจ๋ตุ๊ลุงอยู่ แม่อมร แม่อมรนี่เปิ้นอยู่ท่าดอยขัง เสริมแหมหน่อยนี่หว่า เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พลอยกะ แม่พลอยเมืองฝางเจ้า อำเภอฝาง ดีกะ แม่พลอย ฟังตุ๊ลุงอยู่เจ้า แต่เจ้าก็ฟัง ฟังตลอดนะเจ้า พูกก็มาอยู่ ปี้อยู่สองคน ปี้สาวเปิ้น ปี้เปิ้นได้ยินพ่อง บ่ได้ยินพ่องนะเจ้า หูเปิ้นบ่ค่อยดีเจ้า ตุ๊ลุง มันเป๋นหยังอะ เจ้า ขอบคุณแม่พลอยเน่อ สาธุ เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังเปิ้นโทรมาม่วนดี อันนี้เปิ้นอยู่สีถ้อยปู้นน่ะ ฝางเนาะ เจริญปอน ไหว้สาครับ เจริญปอน ไหว้สาครับผม ฟังเจ้าละกะ ฟังตั้งแต่เริ่มแรกบุญยิ่งแล้วนะครับ ดีแล้ว ดีแล้ว ชัดเจนดีเนาะ อ๋อ เริ่มฟังตั้งแต่ ชัดเจนดีเนาะ ตั้งแต่แรก อ๋อ ขอบคุณน้องเบลเน่อ วันนี้อันหื้อกำลังใจ๋ตุ๊ลุงนักๆ ช่วงตี้สองมาโทรมาแหมเนาะ น้องเบล เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญมีกะ ครับ ป้อบุญมีเมืองกลาง โอ้ ปากก้างเมืองสลาดนะ แต่ แต่ตายนะ มดส้มจ่อมมัน เอ๊ะ ว่าอะไร มดส้มจ่อมมันดิ้นมันร้องเหรอ มันหา เอามาล้างน้ำ เอามาล้างน้ำ โอ้ หลุดมือนี่ หายเจ็บ มันแต่งต๋ายอะ มดส้มหามไปหังมัน มากิ๋นไข่มันก่อ ก็มากิ๋นอิ่มแล้วมันดิ้นตกมาน้ำเหมือนเก่าอะ ปากกังอะเนาะ มันแต่งต๋าย มันแต่งต๋ายนะ โอ้ สลาด หมดปากกังน่ะ แม่นอะ โอ้ ครับ ขอบคุณเน่อ ป้อบุญมีก็ฟังเจ้าแล้วเนาะ ยินดีป้อบุญมีเน่อ เปิ้นโทรมาก่อนหน้ากำ เจริญปอน อันนี้ เจริญปอน ติดแล้ว อันนี้ตุ๊ลุง ฮะ ติดแล้ว ตุ๊แก้วกะ ติดแล้ว อันนี้ป้อหนานเจ้ยอะ โอ้ อะ ป้อหนานเจ้ย ป้อหนานเจ้ย อ๋อ ป้อหนานเจ้ยเลยเนี่ยแหละ ป้อหนานฟังเจ้าละกะ เออ ถ้อยเจ้าอะ ป้อหนานเจย อนุสรณ์สถานเนาะ อนุสรณ์สถาน อนุสรณ์สถานครูบา ฟังตุ๊ลุงวันนั้น เอ๊ะ เขาหาเบอร์ตี้ไหนไม่ได้ เบอร์ตุ๊ลุงหายไป เออ นั่น ถามน้องออนประเสาบุกะ เออ เขียนติดฝากั๋นนะ เขียนติดหนังสือพิมพ์อ่ะ เออ ปฏิทินอ่ะ ป้อหนานเจย อันอายุเต้าใดก่อนเนี่ย 90 ละ 80 ได้ 89 โอ้ 89 โอ้ มกราเนี่ย เกิดมก 3 มกราเนี่ย แต่เกิด เกิดวันตี้เนี่ย วันตี้ 3 3 มกราเนี่ย เออ 3 มกรา ครบก็ 89 เนาะ โอ้ ดีกะ ดีกะ บุญก้ำจู๋ฮักษาป้อหนานเน่อ 120 เนี่ย ป้อหนานเน่อ ครับ โอ้ สาธุ สาธุนะ เปิ้นอยู่ ไว้เอายังลุงเนาะ เออ วันหน้าก็เก็บไว้กั๋นเน่อ วันหน้าก็เก็บไว้ วันหน้าไว้เอายังลุง เออ เออ ลุงเนาะ เออ แม่นละ โอ้ ขอบคุณป้อหนานหลายๆ เน่อ ป้อหนานเจย อันนี้เปิ้นอยู่อนุสรณ์สถานครูบา ตี้เนี่ย ตี้ป่าแพงเนี่ยเนาะ บ้านเกิดครูบาโล ครูบาคำวัดพระธาตุดอยน้อยก็อยู่ตี้หั้นน่ะนะ ก่อนน่ะ ครูบาหลวงพระบาท ครูบาอินทจักร น้ำบ่อหลวง เปิ้นสามปี้น้องตวยกั๋น เจริญปอน ไหว้สาเจ้า เจริญปอน โยมแม่อยู่ตางใด เจ้า จะอยู่สุรีจะซ่อนแท้เจ้า เออ แม่หยังก่อ แม่แก้วลูนเจ้า เออ แต่กะตุ๊ลุงก็ขี้ลืมแม่แก้วลูนเนาะ เจ้า เจ้าก็ฟังอยู่เน่อ สถานีนั่นน่ะ เจ้าม่วนเนาะ เออ สบลี เจซ่อนน่ะเนาะ เจ้า ดีกะ ฟังไปติ๊กๆ ผู้ก็มาอยู่เนาะ เจ้า ขอบคุณแม่แก้วลูน ฮะ ตึงวันนี้เนาะ เจ้าก็ เจ้าผ่าตัดมาเจ้า เจ้าจะนอนอยู่บ้านเนี่ยฟัง โอ้ มาเจ้าก็ฟัง มาแลงก็ฟังเจ้า นั่นแหละ ก็เอาปัญญาใจ๋เน่อ เอาฟัง เจ้า ครูบาอาจ๋ารย์หลายตุ๊นหลายก็ ฟังไป เจ้า นะ เออ เจ้า สบลีอะเนาะ แม่แก้วลูน ขอเป๋นก๋ำลังใจ๋หื้อแม่แก้วลูนตวยเน่อ เออ เจ้า ฟังไปติ๊กๆ เออ นะ ขอปันหอมปันหายเน่อ แม่แก้วลูนเน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อ สาธุ ตุ๊ลุงเน่อ โอ้ ขอบคุณ ขอบคุณ เจริญปอน เจริญปอน ไหว้สา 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 ติดแล้ว ตังใดป้อ โอ้ แป๋งเสียงต่ำไว้ จ๋ำเสียงบ่ได้เนาะ หลวงพ่อมานิด โอ้ แล้วก็แม่นนักกา ตะกี้ อี่แม่นั่นเปิ้นบ่ค่อยสบายเนาะ เออ เออ แม่นน่ะ แม่นน่ะ เฮาก็จ้องเป๋นแรงใจ๋กะลุง ถาวโร เป๋นก๋ำลังใจ๋คนตี้เปิ้นป่วยเปิ้นไข้ มีใจ๋ดีเนาะ แม่เนาะ ปันหอมปันหายเนาะ เออ ก็ธรรมดา แต่เจ้าก็ว่าก็ได้ยินหั้นครูอะ เหมือนกับใบไม้น่ะเนาะ เหมือนกับตี้ผมนั่งปลงตึงวันน่ะกะ เออ เออ อันน่ะ มันแก่แล้วมันก็ สัจธรรม เหี่ยว เหี่ยวแล้วก็ร่วงลงมา บางอันยังเขียวหื้อตึงวันน่ะ โดนตลอด มันเถิงเวลาละ ตุ๊ลุง ตะกี้ป้อหนานคำไฟแดงน่ะครับ นั่งท่านี่ตั้งแต่บ่าย 2 เออ ถ้ามีคนโทรศัพท์มาตวยหา ท่านปิ๊กก็ปิ๊กล่วงหน้าได้ไปตั้ง 5 นาที เออ ได้ฟังสักกำนี่แหละ เออ บ่ได้ฟังเสียงสักกำ ทางนอกก็ขึ้นมาหาตุ๊ลุงเนี่ย เออ มันเป๋นหยังนี่เนาะ เออ ไปเป๋นกู้ตุ๊ลุงหากะ บวชแล้วนะ บวชก็บวชแล้ว มาอยู่ตวยกั๋นปี้ก็ได้กะ บอกเปิ้นกะ เอาละ อันนี้บอก ไปบอกแม่ท้องไว้ว่า มาบวชตวยกั๋นนี่เนาะ เออ เออ โอ้ อันมาได้สองสามโบสถ์นี่หมอ ให้ข้อหลีกเลี่ยงเอาได้เนาะ เออ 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 ใผก็ได้ ถ้าขึ้นมานี่นะ แต่ว่าก็มี พอมานิดเปิ้นอู้ดีนะกะ อ้ายกะคุณไปโฮมอะ ดีแล้ว ดีแล้ว ถ้าเปิ้นใค่ฟังเทศน์ฟังตุ๊กตนตุ๊กองค์มาก็บ่ายๆ เออ สักหว่างจะเอาหังเปิ้นมาละ เปิ้นบ่หื้อขุดตูนยามหนาว มาเยียะขุดมันได้ปานนั้น มันเลิกว่ะ ก็เดี๋ยวก็ได้ฟังเสียงของแม่พร ต้องแดงออกมาหน่อย ยายพรเนาะ เออ ยายพรชั่วโมงตี้ 2 กะ มีข่าว มี เออ เดี๋ยวมา เดี๋ยวถึงมาแล้วก็ปอทอนด้วยนะ แม่นน่ะ เออ ปอทอน เออ แม่นน่ะ เออ ไปสายทิศนี่วันแลงผมบ่หลับมาเนาะ เออ หมอฟานเนาะ เออ แม่นน่ะ แม่นน่ะ เมื่อเจ๊าเนี่ยเปิ้นจะโทรมา ตื่นเจ๊าเหมือนกั๋น ก็คู่คนฟังลงเทศน์ วันพูกนี้วันศุกร์ อาจ๋ารย์เน้นเขาก็ถ้าจะมาร่วมรายก๋านตี้ตุ๊ลุงอยู่ก้า ครับ เออ นั่นก็ฟังอาจ๋ารย์เน้นเด้อ แถมหมดวันเสาร์ก็ฟังตุ๊เจ้าตั๋วเดียว คือตุ๊ลุงยอง วันจันทร์วันอาทิตย์ก็นั่นก็ถามครูตังหลายแล้ว เปลี่ยนกั๋นแล้วเนาะ จ้วยกั๋น จ้วยกั๋น เผยแผ่สัจธรรมตวยกั๋น อย่างตุ๊ลุงเนี่ย มาอู้มาจ๋า มาเทศนาธรรมของพระพุทธเจ้าน่ะ ฟังแล้วก็ ก็ได้ คือปฏิบัติตวยซ้ำดีเนาะ ต้านลุงเนาะ ครับ ฟังธรรมฟังหยังก็ปฏิบัติตวยเนี่ย อย่างต้านพระครูอภิวัตรเปิ้นว่า วันนี้เฮาได้ศีลกี่ข้อ ขาดกี่ข้อนะเนาะ กี่ข้อเนาะ อันนี้วันศีล ถ้าคนใดบ่ได้มานอนวัดก็บ่เป๋นหยังอะ ถ้าบางเตื้ออย่างตี้ผมเกยหันนี่นะ รุ่นป้อรุ่นแม่ผมเนี่ย ถ้าวันศีลบ่ไปกิ๋นข้าวสองมื้อ มื้อแลงก็บ่กิ๋นกั๋นแล้วอะ พ่อเฒ่าสองคนน่ะ มื้อแลงก็บ่กิ๋นเนาะ ใส่มาม่าเอา เป๋นถืออุโบสถศีลเนี่ย ได้จั่วเนาะ แต่ก็ทำได้เป๋นศีล เป๋นศีลไปได้ยากอะ เออ ดีแล้ว ขอบคุณนะ ปฏิบัติ ลุงเนาะ ไหว้สาครับ ไหว้สาครับ ขอบคุณหลวงพ่อหลายๆ เนาะ ครับผม อ๋อ